মাত্র 30 টেকায় প্লেট ভরিয়া ফ্রেঞ্চ ফ্রাই, আরো পুরা প্লেট ভরিয়া চিকেন চাউমিন পাইলিরা মাত্র 80 টেকায়। স্পেশাল মশালা নাচোস, যার দাম পড়ছে গিয়া মাত্র 120 টেকা। যার লোকেশন কুনানো পড়ছে আর খানির টেস্ট কিলান সবতাউ জানতে পারবায় তুমার ভাই ফরহাদর ব্লগো। কিতা খবর সবাই, আছনি বালা, খাইছনি ভাত, দিছনি ফোনো চার্জ? আমি অইলাম গিয়া তুমার ভাই ফরহাদ। সিলেটের একটা জনপ্রিয় food cart eat and চিল, যা সম্পর্কে আপনারা আগে থাকিউ জানেন। ইট এন্ড চিলের লোকেশন অইলো গিয়া বারতখলা জালোপাড়া খেয়াঘাট। আপনারা কিং ব্রিজ পার অইয়াউ আতর বামেদি হালকা জাগা আটিয়া গেলেউ চান্নিঘাটর পরেউ পাইলিবা তারার ফুডকার্টটা। রাত্রে গেলে দেখতে পারবা লাইটিং করা, আর দিনো গেলেও দেখতে পারবা বহুত বড় একটা ফুডকার্ট। তারার রেস্টুরেন্টটা ওপেনিং অয় গিয়া আপনার বিকাল 5টা 6টার দিকে। খালি আমার ভিডিওর ইন্ট্রো দেখিয়া অইতো না ভাই, তারার মেনু কার্ডর মাঝেও কিতা কিতা ফুড আছে আর কিলান কিলান আছে আপনারা আগে থাকিউ দেখিলাউক্কা। মিট বক্সর কথা তো আমি ভুলিও গেছলাম, যা পড়ছে গিয়া আপনার মাত্র 150 টেকা। Special meat box, খালি চিকেন আর চিকেন ভাই ইগুর ভিতরে। আর ব্যক্তিগতভাবে ইট এন্ড চিলের ফুডগুলা আমার খুব বেশি ভালা লাগে। আগে তারার ইনো মিট বক্স আছিল না, ইদানিং এড করা অইছে। আর তারার ইনোর মিট বক্সর টেস্টটা ভাই আমার কাছে খুব বেশি ভালা লাগছে। অন্যান্য জাগাত ফ্রেঞ্চ ফ্রাই দিলায় বেশি, কিন্তু ইনো আপনার সবকিছুর পরিমাণ পারফেক্ট আছিল। আর ইট এন্ড চিলের লোকেশনটা এমন এক জাগাত পড়ছে ভাই, সুরমা নদীর পারো, যা দেখিয়া আপনার নদী দেখিয়া দেখিয়া খানির মাঝে যে ফিলটা আছে, ইগু আপনারা নিতে পারবা। ইট এন্ড চিলের চাউমিন অইলো গিয়া ফেমাস একটা চাউমিন, যেগু আমারও খুব বেশি ভালা লাগে। তো ইগু আমি আবারও ট্রাই করলাম, ইগু ট্রাই করিয়া রিভিউ কিতা দিতাম ভাই। আপনারা যারা যারা খাইছইন তারা আমার কমেন্ট বক্সো কইয়া যাউক্কা ইগুর টেস্ট কিলান আছিল। আর একটা গুড নিউজ আছে আপনারা সবর লাগি, ইট এন্ড চিলে একটা কুপন সিস্টেম করছইন, যেগুর মাধ্যমে আপনারা যদি 350 টেকার কুনু ফুড খাইন তারার ইনোর, তাইলে একটা লটারি পাইবা, আর যেগু 10 দিন পরে টানা অইবো। আর ইনো যদি আপনার নাম আয়, তাইলে আপনে তারার রেস্টুরেন্ট থাকি একটা গিফট পাইবা। মাত্র 120 টেকা দিয়া স্পেশাল মশালা নাচোস, যেগু আপনারা দুই তিনজন মিলিয়াও খাইতে পারবা কিনা ইলানো সন্দেহ আছে। আর ইগুর টেস্ট ভাই অসাধারণ আছিল। আপনার ইনোর মাঝে চিকেন আর সালাদর যে কম্বিনেশনটা আছিল, আমার কাছে খুব বেশি ভালা লাগছে। আর ইট এন্ড চিলো যারা যারা আগে থাকিউ খাওয়া দাওয়া করইন, তারা কমেন্ট বক্সো একবার সাড়া দেউক্কা। আর সবাইরে আসসালামু আলাইকুম। আবারও দেখা অইবো তুমার ভাই ফরহাদর নতুন আর একটা ব্লগো।